హాయ్ ఫ్రెండ్స్, ఈరోజు మనం ఒక హెల్దీ బ్రేక్ఫాస్ట్ నేర్చుకుందాం. ఇది ఇడ్లీ పిండి, మిగిలిన ఇడ్లీ పిండితో చేసుకోవచ్చు అండి. దోశ బ్యాటర్తో అయినా చేసుకోవచ్చు, కాకపోతే కన్సిస్టెన్సీ కొంచెం థిక్గా ఉండాలి. మిగిలిన ఇడ్లీ పిండిలో సన్నగా తరిగిన ఆనియన్, పచ్చిమిర్చి, కొత్తిమీర, కరివేపాకు, జీలకర్ర, ఉప్పు, కొంచెం వంట సోడా వేసి బాగా మిక్స్ చేయాలి. దీన్ని దిబ్బ రొట్టె అంటారండి. దీంట్లో క్యారెట్, బీట్రూట్, మీకు నచ్చిన వెజిటేబుల్స్, బీన్స్ కూడా, బాయిల్ చేసిన బీన్స్ కూడా వేసుకోవచ్చు. అన్నీ కలిపి బాగా మిక్స్ చేసి బ్యాటర్ పక్కన పెట్టుకోవాలి. దానికోసం ఇలాంటి వెడల్పైన ఒక ప్యాన్ తీసుకొని హీట్ చేసి ఆయిల్ వేయాలి. దీనికి కొంచెం ఆయిల్ ఎక్కువే పడుతుందండి. ఆయిల్ హీట్ అయిన తర్వాత ఈ మిక్స్ చేసుకున్న బ్యాటర్ని ఒక 1/2 ఇంచ్ మందంలో వేయాలి. ఒక 1/2 ఇంచ్ మందంలో వేసుకొని స్ప్రెడ్ చేయాలి, ప్యాన్ అంతా స్ప్రెడ్ చేయాలి. ఇది కొంచెం వడ టేస్ట్లో ఉంటుందండి. బ్యాటర్ ప్యాన్ అంతా స్ప్రెడ్ చేసిన తర్వాత ఆయిల్ కూడా కొంచెం స్ప్రెడ్ చేయాలి. దీనిపైన మూత పెట్టి ఒక 5 to 10 minutes కుక్ చేయాలి. బనానా మిల్క్ షేక్ చేస్తున్నానండి. దానికోసం ఒక బనానా దాన్ని ఒక బౌల్లో తీసుకొని స్పూన్తో స్మాష్ చేస్తున్నాను. మిక్సీలో కూడా వేసుకోవచ్చండి మీకు కావాలంటే. దాంతోపాటు చిక్కీలు ఏవైనా ఉంటే అవి, డేట్స్ అవి కూడా యాడ్ చేసుకొని మిక్సీ పట్టుకుంటే బాగుంటుంది. నేనైతే స్పూన్తో కానీ ఫోర్క్తో కానీ స్మాష్ చేయొచ్చు. నేను అలానే చేస్తున్నాను. చూడండి, స్మాష్ అయిపోయింది. దానిలో ఆ కప్పు పాలు పోస్తే మొత్తం అంతా మిక్స్ చేస్తే బనానా మిల్క్ రెడీ అయింది. ఇది పిల్లలు చాలా ఇష్టంగా తాగుతారు. బనానా వేరు, మళ్ళీ గ్లాస్ పాలు వేరు తాగాలంటే వాళ్ళని 2 సార్లు తిరగాలి వాళ్ళ వెంట. ఇలా అయితే ఒకసారి అయిపోతుంది. వాళ్ళ టమ్మీ కూడా ఫుల్ అయిన ఫీలింగ్ ఉంటుంది. ఒకవైపు కాలిందండి ఆల్మోస్ట్. ఇంకొక 2-3 minutes కుక్ చేసుకుంటే ఒకవైపు అయిపోతుంది. మా బాబుకి లంచ్ బాక్స్ ప్యాక్ చేస్తున్నానండి. హాట్ బాక్స్లో ఆల్రెడీ రైస్ పెట్టేశాను. కర్రీ పక్కకు పెడుతున్నాను. వేరే బాక్స్లో పెడదామంటే తీసుకుంటాడో లేదో అనేసి అందులోనే పెట్టేస్తున్నాను. ఒకవైపు కాలింది, ఇంకోవైపు టర్న్ చేసుకోవాలి. చూడండి ఎంత చక్కగా కాలిపోయిందో. ఈ వైపు కూడా ఒక 5 minutes కుక్ చేసుకోవాలి. ఇలా అవుతుంది. ఇంకొంచెం కుక్ చేసుకోవాలి, అయిపోయినట్టే. చూడడానికి అలా ఉంటుంది కానీ లోపల కుక్ అయిపోతుందండి. అంతే, ఎంతో టేస్టీ అయిన